蛋仔，你相不相信爱情啊？不相信。帅哥，你相信爱情吗？不相信。哦，好的，谢谢你。我信啊，点解啊？因为我今日要去食嘅呢间嘢啊，个老细啊，为咗广大女孩啊，亲自操刀设计咗一间复古扒房啊。如果你也可以和我一样相信爱情，那么我觉得这件事情太酷啦！呢度成间扒房嘅老细咧，佢哋系搞装修嘅，所有装修都有老细亲力亲为，好花心思咁样设计，好多女仔喺度影相打卡嘅，真系好浪漫啊！中国唯二嘅 K9 水晶树啊，其中一棵咧喺上海嘅博物馆度，第二棵就喺我嘅身后。佢呢度嘅菜品设计都好浪漫嘅，三文鱼 tata， 真系几 juicy 嘅喎。我觉得佢就系可以代替我平时喺餐厅度食沙律嘅嗰一道菜。香煎北海道扇贝柱啊，大家估下佢几钱？$98啊！它完全冇渣噶，鮮甜加上上面嘅火腿有啲鹹香嘅風味，呢個泥好好食啊！刮多啲，我這樣做是不是很不浪漫？美國精選級上等嘅腰肉扒，右邊呢一嚿咧係西冷，左邊呢嚿係菲力。我最中意食嘅都係西冷，雖然菲力好貴，但是山豬難吃細糠吧，這可能就是。表面睇冇乜汁水，裏邊好夠汁啊！佢封邊封得好好啊，側邊封得好脆，裏邊係暖噶。看我嘅飯後甜品，做咩甜？